పాకిన నారాని నిమ్మ హాయ్ ఫ్రెండ్స్, ఇప్పుడు డెమోలో చూసిన ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, కామెంట్ చేయండి, షేర్ చేయండి. సో వీడియోలోకి వెళ్ళిపోదాం. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది ఫ్రెండ్స్. బీట్ మార్క్ డిస్క్రిప్షన్లో లింక్ ఉంటుంది, డౌన్లోడ్ చేసుకొని ఇంపోర్ట్ చేసుకోండి. ఇంపోర్ట్ చేసిన తర్వాత ఓపెన్ చేస్తే ఇలా వస్తుంది. ఇక్కడ వన్ బై వన్ ఫొటోస్ యాడ్ చేయండి ఫ్రెండ్స్. ఫస్ట్ ప్లస్ ఐకాన్ మీడియా ఫోటో, ఈ ఫొటోస్ ఎక్కడ ఉంటే అక్కడ ఫొటోస్ తీసుకొని పిల్ కంపోజిషన్ ఏరియా దగ్గర వచ్చేసి బీట్ మార్క్ దగ్గర వచ్చి కట్ చేయండి. ఇట్లా ఒకటి తర్వాత ఒకటి నీట్గా చేసుకోండి ఫ్రెండ్స్. ఇట్లా వన్ బై వన్ యాడ్ చేసుకుంటూ పోండి ఫ్రెండ్స్. నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం యాడ్ చేసుకుంటే ఇలా కనిపిస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే 1 2 3 4 4 ఫొటోస్ ఉంటాయి. ఫస్ట్ ఫోటోని కాపీ చేసుకోండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఫస్ట్ 2 ఫొటోస్కి యాడ్ చేయండి. ఫస్ట్ ఫోటో అండ్ సెకండ్ ఫోటో, 2 ఫొటోస్ యాడ్ చేసిన తర్వాత బ్యాక్ వచ్చి మళ్ళీ షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటో కాపీ చేసుకోండి. కాపీ చేసుకొని బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి చేస్తే ఇక్కడ మూడవ ఫోటో నుంచి చిన్న సైజ్ ఫొటోస్ ఉంటాయి. 1 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా చివరి వరకు సేమ్ టు సేమ్ ఉంటుంది ఫ్రెండ్స్. 2 ఫొటోస్ వదిలేసి ఒక ఫోటోని పేస్ట్ చేయండి. ఇట్లా 2 ఫొటోస్ వదిలేసి పేస్ట్, ఇట్లా పేస్ట్ చేసి లాస్ట్ దాకా సేమ్ ప్రాసెస్. మళ్ళీ బ్యాక్ వచ్చి ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు మూడవ ఫోటో కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఈ ఫోటో 1 2 3 4వ ఫోటో నుంచి ఈ ఫోటోని పేస్ట్ చేయండి. ఒక్కొక్క ఫోటోకి మాత్రమే చేయండి. ఇప్పుడు 2 ఫొటోస్ వదిలేసి ఇంకొక ఫోటో, 2 ఫొటోస్ వదిలేసి ఇంకో ఫోటో. ఇలా చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్. 2 ఫోటోలు వదిలేసి పేస్ట్ చేయడం, 2 ఫొటోస్ వదిలేసి పేస్ట్. సో యాడ్ చేసుకున్నారు కదా ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేసి ఇప్పుడు ఈ లాస్ట్ ఫోటో ఉంటుంది, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి ఇప్పుడు 5వ ఫోటో లాంగ్ ఫోటో ఉంటుంది, ఈ ఫోటోకి పేస్ట్ చేసుకుంటూ ఇది కూడా 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. ఇలా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. దీనికి కూడా పేస్ట్ చేస్తూ చివరి వరకు ఇట్లా చేసుకోండి ఫ్రెండ్స్. సో ఫ్రెండ్స్, మీకు నేను చెప్పింది అర్థమైంది అనుకుంటున్నా. వీడియో నచ్చితే మాత్రం ఒక లైక్ చేయండి, అలాగే కామెంట్ చేయండి ఫ్రెండ్స్. వీలైతే షేర్ చేయండి.
ఇంతే ఫ్రెండ్స్, మంచి క్వాలిటీలో వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.